ఢిల్లీలో బీజేపీ ఎంపీ హరిబాబు మీడియాతో మాట్లాడుతున్నారు, లైవ్ చూద్దాం. ఫండ్స్ స్పెషల్ ప్యాకేజ్ అసిస్టెన్స్ ఇన్ లియో ఆఫ్ స్పెషల్ స్టేటస్ అండ్ ఆల్సో ఎస్టాబ్లిష్మెంట్ ఆఫ్ 5 ఇన్స్టిట్యూషన్స్ దట్ ఆర్ డ్యూ. ఐ థింక్ దీస్ థింగ్స్ ఫర్ బీయింగ్ డిస్కస్డ్ విత్ డిఫరెంట్ మినిస్ట్రీస్ అండ్ బీయింగ్ సార్టెడ్ అవుట్ అండ్ దే ఆర్ గోయింగ్ టు బి ఎస్టాబ్లిష్ విత్ ఇన్ షార్ట్ టైం. That is what I told madam. Revenue deficit is one issue. The special in lieu of special status, what is the special economic package that is being to be given? The two issues. The remaining issues are the institutions that have to come up mentioned in the act. I 5 institutions. One is the Central University, Girijan University, and this Kadapa steel plant, Dugarajapatnam port, and Visakhapatnam railway zone. These are the 5 institutions. No. देखिए ये जो मुद्दा है ये विकास से संबंधित मुद्दा है और ये एक पर्सपेक्टिव का मुद्दा है. जो कानूनी तहत जो एपी रिऑर्गनाइजेशन एक्ट के तहत जो भी स्टेट को मिलना है वो सब भारतीय जनता पार्टी की सरकार ने, जो एनडीए की सरकार ने, उसको पूरा किया है और जो कुछ रह गया वो इम्प्लीमेंटेशन के दौर में है. कोई नया कुछ करने के लिए उसमें आवश्यकता नहीं है, पहली बात. नेक्स्ट, दूसरी बात, और जो जो इस एक्ट के अतिरिक्त ऐसे बहुत काम किए गए, ऐसे बहुत फंड्स एलोकेट किए गए आंध्र प्रदेश के लिए, जो प्रधानमंत्री नरेंद्र मोदी जी का और केंद्र सरकार का स्टेट के प्रति, राज्य के प्रति संवेदनशीलता प्रकट करता है. 1,00,000 करोड़ हाईवेज में इन्वेस्ट करना, 1,00,000 करोड़ कोई छोटी रकम नहीं होती है. 1,00,000 करोड़ हाईवेज में, 3,721 किलोमीटर के हाईवेज केवल हमारे कार्यकाल में इंप्लीमेंट हो रहे हैं, नेशनल हाईवेज. दूसरा, वाटर वेज के तहत जो इंप्लीमेंट किया जा रहा है, जो स्टेट को सबसे जो आगे पंक्ति में जो दर्जा दिया गया वो हरिबाबू जी ने आपको बताया. और पेट्रोलियम सेक्टर में 1,40,000 करोड़ का इन्वेस्टमेंट करना कोई छोटी काम नहीं होती है. तो हम ज्यादा बोलते नहीं है. सरकार ने जितना आंध्र प्रदेश के लिए किया है किसी सरकार ने 70 साल में कंबाइंड. आई विश टू से दैट गवर्नमेंट ऑफ इंडिया लेड बाय नरेंद्र मोदी जी इज फुल्ली कमिटेड टू इंप्लीमेंट द आंध्र प्रदेश रीऑर्गनाइजेशन एक्ट 2014. And it is sincere to implement the act. In the act, it was proposed that the Polavaram project should be taken up as a national project. As you all know, if the project has to go forward, the land acquisition with regard to the submerged area is a big problem. The Congress government, which brought the legislation, it has put all the submerged area in the state of Telangana, which will not help the project to make a step further and which made it impossible to take it up. And Narendra Modi ji government, in its first cabinet meeting, they have taken decision to transfer 7 mandals which were to be submerged in Polavaram project area to transfer from the state of Telangana to Andhra Pradesh, and the ordinance is being issued, the bill is passed in the parliament, and the submerged area has been transferred to the state of Andhra Pradesh, which enabled now
to take the project construction forward. I think it itself is the sincerity and commitment for Government of India to implement Polavaram project. When 100 crores were allotted to Polavaram project, there was a hue and cry, only small amount is being allotted. But the project has to be implemented through Polavaram Project Authority. Later, now the Polavaram project is taken up in with utmost speed and the funding is being worked out. Already more than 4,000 crores were being paid. And the NABARD is extending all the help with regard to the finances, which will be repaid by Government of India itself without any burden on the Government of Andhra Pradesh. Polavaram project is on the stream as per the schedule, and our Honorable Minister Mr. Nitin Gadkari assured everybody that it is his personal responsibility to see to it that the project is completed at the earliest. Similarly, Andhra Pradesh faced a lot of problem with regard to the power. When the Congress was in power from 2004 to 2014, there were power cuts in the state to the extent of 12 hours in the villages. Government of India, after coming into power, NDA government has taken steps to see that three states were being declared to ensure 24/7 power and helped the state to come out of the situation, and now Andhra Pradesh is enjoying the 24/7 power. Solar power parks, solar projects were sanctioned, and Ujala Yojana, Uday Yojana, in all Yojana, Andhra Pradesh is being helped. Now the major issues which were being under consideration of the government is, one of the issues is the revenue deficit. The revenue deficit for the newly formed Andhra Pradesh state. Rashtra Abhivruddhini Pempondinchataniki, రాష్ట్రానికి వనరుల్ని ఏర్పాటు చేయడానికి శత విధాలుగా ప్రయత్నించింది. అనేక మార్లుగా ప్రధానమంత్రి గారితో కూడా పార్టీ ప్రభుత్వంలో కూడా మాట్లాడినప్పుడు ఆంధ్రప్రదేశ్ పట్ల ఒక ఒక మంచి ఒక సాఫ్ట్ కార్నర్ అనేది, ఒక పాజిటివ్ దృక్పథం అన్నది అందరికీ కనిపిస్తుంది. కేవలం మేము ఏపీ రీఆర్గనైజేషన్ యాక్ట్లో చెప్పిన విషయాలే కాకుండా చెప్పినవన్నీ చేయటం, కొన్ని జరుగుతూ ఉండటం కూడా జరుగుతుంది. ఎందుకంటే అవన్నీ ఒక్క ఒక్కసారిగా జరిగే విషయాలు కావు. ఇన్స్టిట్యూషన్ సెటప్ చేయడం అంటే ఒక రోజులో జరిగే పని కాదు. కానీ అన్ని కోణాల్లో కూడా పని మొదలైంది, చాలా వరకు పని ముందుకు జరిగింది, ఇంకా జరగవలసిన ప్రణాళిక ముందుకు జరుగుతోంది. సో కాబట్టి ఎటువంటి కమిట్మెంట్కు సంబంధించి ఎటువంటి ప్రాబ్లము లేదు. రాష్ట్రాన్ని అభివృద్ధి చేయటానికి, మళ్ళీ ఆంధ్రప్రదేశ్ని గొప్పగా నిలబెట్టడానికి చేయవలసిన పనులు చేయాలి తప్పితే కేవలం రాజకీయ లాభార్థి కోసం ఎవరు కూడా ఆరోపణలు చేయటం సరికాదు. అందులోనూ ముఖ్యంగా కాంగ్రెస్ పార్టీ ఏదైతే ఆంధ్ర రాష్ట్రానికి దారుణమైనటువంటి అన్యాయం చేసిందో, ఆంధ్ర ప్రజల గొంతు కోసిందో, అటువంటి పార్టీ వారి నేత అయినటువంటి రాహుల్ గాంధీ ఈరోజున కళ్ళబొల్లి మాటలు చెప్పటం, దానిని చూసి ఇతర పార్టీలు మిత్రులైనా సరే ప్రభావితం కావటం సరైనటువంటి విషయం కాదు. కాంగ్రెస్ పార్టీకి విశ్వసనీయత లేదు. ప్రధానమంత్రి మోడీ గారికి, భారతీయ జనతా పార్టీకి విశ్వసనీయ ఉన్నది ఇక జరిగినటువంటి చేసినటువంటి అభివృద్ధి, చేసినటువంటి ఫండింగ్ సపోర్ట్, వాటి గురించి హరిబాబు గారు మీకు వివరిస్తారు. కేంద్రంలో ఉన్నటువంటి ఎన్డీఏ ప్రభుత్వం, ప్రధానమంత్రి నరేంద్ర మోడీ గారి నాయకత్వంలో ఉన్న ప్రభుత్వం, ఆంధ్రప్రదేశ్ పునర్వ్యవస్థీకరణ చట్టం పూర్తి అమలుకు కట్టుబడి ఉంది.
మొన్న 8వ తారీఖున ఆంధ్రప్రదేశ్లో కొన్ని రాజకీయ పార్టీలు బంద్ నిర్వహించారు. చట్టాన్ని తయారు చేసే అధికారం ఉన్నప్పుడు తయారు చేసిన వాళ్ళు, ప్రత్యేక హోదాని చట్టంలో పెట్టని వాళ్ళు ఈ బంద్లో పాల్గొన్నారు. బంద్లో పాల్గొన్నటువంటి పార్టీలు ఆ రోజు అధికారంలో ఉండి చట్టంలో ఎందుకు పెట్టలేదు అనే దానికి సమాధానం లేదు. పోలవరం ప్రాజెక్టు నిర్మాణం జరగాలని ఆంధ్రప్రదేశ్ ప్రజలందరూ కూడా కోరుకుంటున్నారు. ఆంధ్రప్రదేశ్కు పోలవరం ప్రాజెక్టు జీవనాడి. కానీ ఆ రోజు చట్టం చేసిన కాంగ్రెస్ పార్టీ పోలవరం ప్రాజెక్టు నిర్మాణంలో ముంపుకు గురి అయ్యే ప్రాంతాలని తెలంగాణ రాష్ట్రంలో ఉంచి చట్టం చేశారు. భూ సేకరణ రాష్ట్రాలకు సంబంధించిన సమస్య. తెలంగాణ ప్రభుత్వం పోలవరం ప్రాజెక్టును వ్యతిరేకిస్తున్నప్పుడు ముంపుకు చెందిన ప్రాంతాలు తెలంగాణ రాష్ట్రంలో ఉంటే పోలవరం ప్రాజెక్టు యొక్క నిర్మాణం ఒక్కడుగు కూడా ముందుకు వెళ్ళదు అంది తెలిసినప్పటికి కూడా వాళ్ళు ముంపు ప్రాంతాలను తెలంగాణలో పెట్టి చట్టం చేస్తే పోలవరం ప్రాజెక్టు నిర్మాణంలో ఏ రకమైనటువంటి అడ్డంకులు ఉండకూడదు, నిర్మాణం సాఫీగా జరగాలని మొట్టమొదటి కేబినెట్ సమావేశంలో ప్రధానమంత్రి నరేంద్ర మోడీ గారు 7 మండలాలు ముంపు మండలాలను ఆంధ్రప్రదేశ్కు మారుస్తూ ఆర్డినెన్స్ జారీ చేసి తర్వాత చట్టాన్ని చేశారు. పోలవరం ప్రాజెక్టు విషయంలో నరేంద్ర మోడీ గారికి ఉన్నటువంటి యొక్క చిత్తశుద్ధి ఇంతకంటే రుజువు చేసుకోవాల్సిన అవసరం మరొకటి లేదని నా అభిప్రాయం. ఇవాళ పోలవరం ప్రాజెక్టు కావలసినటువంటి నిధుల్ని రాష్ట్ర ప్రభుత్వానికి ఏ రకమైనటువంటి భారం కాకుండా నబార్డు ద్వారా పనులు జరిగిన మేరకు ఎప్పుడు నిధులు అవసరమైతే అప్పుడు నిధులు అందుబాటులోకి తీసుకొచ్చే విధంగా ఇవాళ చర్యలు తీసుకోవడం జరుగుతుంది. పోలవరం ప్రాజెక్టు నిర్మాణం సాగుతుంది. కేంద్ర మంత్రి నితిన్ గడ్కరీ గారు పోలవరం ప్రాజెక్టు నిర్మాణాన్ని పూర్తి చేసే బాధ్యత నేను వ్యక్తిగతంగా తీసుకున్నాననే ఒక హామీని ఏదైతే ఆంధ్రప్రదేశ్ ప్రజలకు ఇచ్చారో దీని వలన ప్రజల్లో విశ్వాసం కలుగుతుంది, పోలవరం ప్రాజెక్టు నిర్మాణం పూర్తవుతుంది అనేటువంటి ఒక ఆశ నెరవేరుతుంది. నిన్న మొన్న పార్లమెంటులో జరిగినటువంటి కొన్ని ఆందోళన సందర్భంలో రాష్ట్రానికి సంబంధించిన కొన్ని సమస్యలు మాకు స్పష్టత లేదని ఆందోళన చేశారు. ఆ సమస్యల్లో మొట్టమొదటిది రెవెన్యూ లోటు. రాష్ట్రానికి రెవెన్యూ లోటుకు సంబంధించి 2015, 16, 17, 18, 19, 20 5 సంవత్సరాలకు సంబంధించిన రెవెన్యూ లోటు దాదాపుగా 22,000 కోట్ల రూపాయలు వస్తుందని 14వ ఆర్థిక సంఘం చేసిన సిఫార్సులను అనుసరించి ఈ 5 సంవత్సరాల లోటును కూడా కేంద్ర ప్రభుత్వం రాష్ట్రానికి అందజేస్తుంది. రాష్ట్ర విభజన జరిగిన మొదటి సంవత్సరం 14-15 సంవత్సరానికి సంబంధించిన రెవెన్యూ లోటు విషయంలో కేంద్ర ప్రభుత్వం ఇప్పటికీ 4,000 కోట్లు సుమారుగా రాష్ట్ర ప్రభుత్వానికి అందజేసింది. ఇంకా ఎంత ఇవ్వాలనే దాని మీద ఒక అంగీకారం కోసం ప్రయత్నం జరుగుతుంది. 2015-16లో ఆంధ్రప్రదేశ్కు సుమారుగా 6,600 కోట్ల రూపాయల లోటు వస్తుందని చెప్పి ఆర్థిక సంఘం చెప్పిన దాన్ని ఆధారంగా చేసుకొని కొన్ని లెక్కలు వేస్తున్నారు, రాష్ట్ర ప్రభుత్వంతో చర్చలు జరుపుతున్నారు. అవి పరస్పర అంగీకారంతో ఆ రెవెన్యూ లోటును కూడా చెల్లించడం జరుగుతుంది. రెండవ ప్రధానమైన సమస్య ప్రత్యేక హోదా. రాష్ట్రానికి ప్రత్యేక హోదాను ప్రకటించని నేపథ్యంలో ప్రత్యేక హోదా ప్రకటిస్తే రాష్ట్రానికి ఎంత లాభం చేకూరుతుందో అంత లాభాన్ని, అంత ప్రయోజనాన్ని ఒక్క రూపాయి కూడా నష్టం లేకుండా ఆంధ్రప్రదేశ్కు అందజేయాలని చెప్పి కేంద్ర ప్రభుత్వం నిర్ణయం చేస్తుంది. కేంద్ర ప్రాయోజిత పథకాలలో
ప్రత్యేక హోదా ఇచ్చినట్లయితే 90% కేంద్రం గ్రాంట్ ఉంటుంది, ప్రత్యేక హోదా లేకపోతే 60% గ్రాంట్ ఉంటుంది. ఏదైతే 60%కి 90% ఉన్నటువంటి తేడా ఉందో ప్రతి సంవత్సరము ఆ తేడాను లెక్కించి ఆ తేడా ఎంత వస్తే అంత మొత్తాన్ని రాష్ట్ర ప్రభుత్వానికి నిధులు సమకూర్చే విధంగా ప్రత్యేక ఆర్థిక ప్యాకేజీని అమలు చేస్తామని చెప్పి కేంద్ర ప్రభుత్వం అంగీకరించింది. వీటితో పాటుగా రాష్ట్రంలో పునర్వ్యవస్థీకరణ చట్టం ప్రకారం ఏర్పాటు చేయాల్సినటువంటి అనేక సంస్థలు ఇప్పటికే ప్రారంభం చేశాయి. కొన్ని సంస్థలు పని కూడా ప్రారంభమైంది. అయినా 5 సంస్థల విషయంలో ఇంకా కొన్ని చర్యలు తీసుకోవాల్సిన అవసరం ఉంది. 5 సంస్థలు ఏమిటంటే దుగరాజపట్నం ఓడరేవు, కడప స్టీల్ ప్లాంటు, విశాఖపట్నం రైల్వే జోను, కేంద్రీయ విశ్వవిద్యాలయం, గిరిజన విశ్వవిద్యాలయం. కేంద్రీయ విశ్వవిద్యాలయం విషయంలో, గిరిజన విశ్వవిద్యాలయం విషయంలో పార్లమెంట్లో చట్టం చేయాల్సిన అవసరం ఉంది, పార్లమెంట్లో బిల్లు తీసుకురావాల్సిన అవసరం ఉంది. ఆ బిల్లుతో నిమిత్తం లేకుండా కూడా ఈ బడ్జెట్లో 2 విశ్వవిద్యాలయాల ఏర్పాటుకు చెరి 10 కోట్ల రూపాయలను కూడా కేటాయింపులు చేయడం జరిగింది. దుగరాజపట్నం విషయంలో ఇస్రో అభ్యంతరాలు, రక్షణ సంబంధమైన అభ్యంతరాల దృష్ట్యా దుగరాజపట్నంలో అది సాధ్యం కాకపోయినట్లయితే రాష్ట్ర ప్రభుత్వం మరొక ప్రత్యామ్నాయ పోర్టును సూచిస్తే ఆ పోర్టు నిర్మాణాన్ని కేంద్ర ప్రభుత్వం చేపడుతుందని చెప్పి హామీ ఇచ్చింది. రైల్వే జోన్ విషయంలో సరిహద్దులు ఏ విధంగా నిర్ణయం చేయాలనే దాని మీద ఆలోచన చేసి రైల్వే జోన్ విషయంలో కూడా త్వరలో నిర్ణయం తీసుకొని ప్రకటిస్తామని చెప్పి నిర్ణయం చేశారు. కాబట్టి ఇవాళ ఏవైతే చట్టంలో ఉన్నటువంటివి ఇవి జరగలేదనేటువంటి ఒక ఆందోళన ఉందో ఆ సంస్థల ఏర్పాటు విషయం కానీ రాష్ట్రానికి రావాల్సినటువంటి ఆర్థిక సహాయం ఏదైతే 2 అంశాల్లో కొంత ఆందోళన కనిపించిందో, రెవెన్యూ డెఫిసిట్ విషయంలో, ప్రత్యేక ఆర్థిక ప్యాకేజీ విషయంలో స్పష్టత వస్తుంది. ఆంధ్రప్రదేశ్కు పూర్తి స్థాయిలో కేంద్ర ప్రభుత్వము సహకారం అందిస్తుంది, ఆంధ్రప్రదేశ్ అభివృద్ధి విషయంలో ముందుకెళ్తుంది. గతంలో కూడా వెంకయ్యనాయుడు గారు కేంద్ర మంత్రిగా ఉన్నప్పుడు అనేక సంస్థలు ఆంధ్రప్రదేశ్కు వచ్చే విధంగా చట్టంలో పేర్కొన్నవి, చట్టంలో పేర్కొనబడని అనేక సంస్థలు ఆంధ్రప్రదేశ్లో ఏర్పాటు చేసే విధంగా కృషి చేశారు. విద్యుత్తు విషయంలో ఎన్డీఏ ప్రభుత్వం అధికారంలో రాకముందు రాష్ట్రంలోనూ కేంద్రంలోనూ 8 గంటల నుంచి 12 గంటల వరకు కరెంటు కోతలతో సతమతమైన రాష్ట్రంలో పరిశ్రమలు మూతబడేటువంటి పరిస్థితుల్లో, ఉద్యోగ అవకాశాలు కోల్పోతున్న సమయంలో 24x7 నిరంతర విద్యుత్తు సరఫరా చేసే రాష్ట్రాలు 3 దేశంలో నిర్ణయం చేస్తే దాంట్లో ఆంధ్రప్రదేశ్కు కూడా నిర్ణయం చేసి పూర్తి సహకారాన్ని అందించినటువంటి ఒక విషయం మనందరికీ కూడా తెలిసిందే. పెట్రోలియం సంస్థల విషయంలో దాదాపుగా 140,000 కోట్ల రూపాయల పెట్టుబడులు, అది హిందుస్థాన్ పెట్రోలియం కార్పొరేషన్ లిమిటెడ్ వారి యొక్క విస్తరణ, రిఫైనరీ విస్తరణ సామర్థ్యం పెంపు కావచ్చు, కృష్ణా గోదావరి బేసిన్లో లభ్యమైన యొక్క క్రూడ్ ఆయిల్ లేదా హైడ్రేట్ యొక్క వెలికితీత కార్యక్రమాలు కావచ్చు, ఓఎన్జీసీ గెయిల్ లాంటి సంస్థల యొక్క పెట్టుబడులు ఆంధ్రప్రదేశ్లో పెట్టడానికి నిర్ణయం చేయడం జరుగుతుంది. రోడ్ల విషయానికి వస్తే దాదాపుగా 100,000 కోట్ల రూపాయల విలువ చేసే జాతీయ రహదారుల ప్రాజెక్టుల్ని కేంద్ర మంత్రి నితిన్ గడ్కరీ గారు మంజూరు చేశారు. చట్టంలో లేనటువంటి అంతర్గత జల రవాణా వ్యవస్థ, కాకినాడ నుంచి పుదుచ్చేరి వరకు 7,000 కోట్ల రూపాయల ప్రాజెక్టుని చేపట్టడం జరిగింది. మొదటి దశ ప్రాజెక్టుకు శంకుస్థాపన జరిగింది. మిగతా ప్రాజెక్టు యొక్క నిర్మాణం గురించి కూడా చర్యలు తీసుకోవడం జరుగుతుంది. రాజధాని నిర్మాణ విషయంలో కూడా కేంద్ర ప్రభుత్వం ఇప్పటికే 2,500 కోట్ల రూపాయల నిధులు విడుదల చేసింది. మరికొన్ని నిధులు కూడా భవనాల నిర్మాణం ప్రారంభమై
పని జరుగుతూ ఉంటే రాజధాని నిర్మాణానికి కూడా నిధులు అందజేసే విషయాన్ని కేంద్ర ప్రభుత్వం ప్రకటిస్తుంది. కాబట్టి ఇవాళ ఏదైతే ఆంధ్రప్రదేశ్కు కేంద్రం నుంచి సహాయం జరగడం లేదనేటువంటి ఒక ఆందోళన ఉందో ఇది యథార్థం కాదు. నేను ఇచ్చినటువంటి వివరాల్లో దాని ప్రకారం చూసుకుంటే స్వాతంత్రం వచ్చిన తర్వాత భారతదేశంలో 3.5 సంవత్సరాల కాలంలో ఏ రాష్ట్రానికి ఏ కేంద్ర ప్రభుత్వము అందించినంతటి సహాయాన్ని నరేంద్ర మోడీ గారి ఎన్డీఏ ప్రభుత్వము ఆంధ్రప్రదేశ్కు అందించిందని చెప్పి నేను తెలియజేస్తున్నాను. రాజకీయ పరిశోధన చేసే ఆసక్తి కలిగిన వాళ్ళు ఎవరైనా సరే ఈ అంశాన్ని పరిశీలించవచ్చు. నేను అందించిన వివరాలలో అనేక ప్రాజెక్టులు ఏవైతే ఆంధ్రప్రదేశ్కు మంజూరు చేసిందో ఈ చట్టం ప్రకారం 93వ ఆర్టికల్ ప్రకారం ఆంధ్రప్రదేశ్కు ఈ చట్టంలో పేర్కొనబడిన సంస్థలు అభివృద్ధి కార్యక్రమాలు 10 సంవత్సరాల లోపు చేయమని ఇచ్చారు చట్టంలో. కానీ నరేంద్ర మోడీ ప్రభుత్వం కేవలం 3.5 సంవత్సరాల్లోనే 85% ప్రాజెక్టుల్ని ఆంధ్రప్రదేశ్కు మంజూరు చేసి అనేక సంస్థలను ప్రారంభించింది. మిగిలిన 5 సంస్థలు కూడా, నేను ఇందాక ఉదహరించినటువంటి 5 సంస్థలు కూడా ఈ సంవత్సరం బాతి కాలంలో తప్పకుండా ఆంధ్రప్రదేశ్కు మంజూరవుతాయి. 100కి 100% ఆంధ్రప్రదేశ్ పునర్వ్యవస్థీకరణ చట్టం అమలుకి నరేంద్ర మోడీ ప్రభుత్వం కట్టుబడి ఉందని చెప్పి నేను మనవి చేస్తున్నాను. విడుదల చేశారు. వెయ్యి కోట్లు విజయవాడ గుంటూరు ఏదైతే రాజధాని ప్రాంతం వస్తుందో ఆ రోజున మొదటి సంవత్సరం నిధులు విడుదల చేయడానికి ఆ ప్రాజెక్టులు ప్రభుత్వంకి అందుబాటులో ఉంది కాబట్టి ఆ 1000 కోట్లు ఇచ్చింది. మిగతా 1500 కోట్లు రాజధానికి అందజేసింది. తప్పకుండా రాజధానిలో కార్యక్రమాలు మొదలైతే మీరు చట్టంలో చదివితే రాజధాని అంటే ఏంటో కూడా డిఫైన్ చేశారు. ఏ భవనాలు కట్టాలో ఉంది, ఆ భవనాలు కట్టడం ప్రారంభించి నిధులు అవసరమైతే మరికొంత సహాయం కేంద్ర ప్రభుత్వం చేస్తుంది. మీరు అబద్ధమని ప్రూవ్ చేస్తే నేను ఐఎమ్ స్టాండింగ్ బిఫోర్ యూ, ఐఎమ్ అకౌంటబుల్, ఐ విల్ ఆన్సర్ యూ. నో ఎనీబడి దిస్ ఐఎమ్ పుట్టింగ్ దీస్ డీటెయిల్స్ ఇన్ పబ్లిక్ డొమైన్. ఇట్ ఈస్ విత్ యూ. దట్ ఈస్ వై ఐఎమ్ సేయింగ్ ఎనీ పొలిటికల్ రీసెర్చర్ కెన్ డూ రీసెర్చ్ ఆన్ దిస్, ఫైండ్ అవుట్ ఎ ఫాల్ట్, ఐఎమ్ ఆన్సరబుల్ అకౌంటబుల్. ఆందోళన చేసింది ఎందుకు నేను సమాధానం చెప్పడం లేదు? మేము ఏం చేశాం, నరేంద్ర మోడీ ప్రభుత్వం ఆంధ్రప్రదేశ్కి ఏం చేసింది అనేది నేను వివరాలతో సహా మీకు ఇచ్చాను. ఈ వివరాల్లో ఏదైనా తప్పుంటే చెప్పండి, ఐ స్టాండ్ కరెక్టెడ్. విజయవాడకు సంబంధించిన మెట్రో రైలు ప్రాజెక్టు డిపిఆర్ ఆమోదం చెందింది. విశాఖపట్నం మెట్రో ప్రాజెక్టు నివేదిక వివరాలు ఉన్నాయి, పరిశీలనలో ఉన్నాయి. ఇవి పీపీపీ మోడ్లో చేయాలనేటువంటి పరిస్థితి ఉంది. ప్రభుత్వం యొక్క విధాన నిర్ణయం ప్రకారం రాష్ట్ర ప్రభుత్వం కూడా కొంత పెట్టుబడి పెట్టాల్సిన అవసరం ఉంది. ఈ ప్రాజెక్టులు ఏ విధంగా ముందుకెళ్లాలనేది రాష్ట్ర ప్రభుత్వము కేంద్ర ప్రభుత్వంతో ఏ రకంగా ముందుకెళ్లాలనే వివరాలు సమర్పిస్తే సానుకూలమైన నిర్ణయం కేంద్రం తీసుకుంటుంది. పెట్రోకెమికల్ కాంప్లెక్స్ని ఫీజిబిలిటీ రిపోర్టు తయారు చేయడానికి ఇంజనీర్స్ ఇండియా లిమిటెడ్ వారికి ఇచ్చారు. పెట్రోలియం కాంప్లెక్స్ మీద కూడా మాట్లాడడం జరుగుతుంది, చర్చిస్తున్నారు. 12% ఐఆర్ఆర్ రావాలనే దాని మీద వాళ్ళ ప్రాజెక్ట్ రిపోర్టు రూపొందించారు. ఈ 12% ఐఆర్ఆర్ రావాలంటే కొంత వయబిలిటీ గ్యాప్ ఫండింగ్ యొక్క అవసరం ఉంది. ఆ వయబిలిటీ గ్యాప్ ఫండింగ్ ఏ విధంగా చేయాలనే దాని మీద చర్చిస్తున్నారు. దీనికి ఒక మార్గాన్ని, పరిష్కారాన్ని కనుగొని దాన్ని ముందుకు తీసుకెళ్తారు.
సార్ త్వరలో నిర్ణయం జరుగుతుంది. త్వర నేను ఇందా చెప్పాను ఇప్పుడు చట్టంలో 10 సంవత్సరాల్లో చేయమనుంది, మేము 10 సంవత్సరాలు ఆడటం లేదు. ఈ సమస్యలన్నీ కూడా మేము పార్లమెంటు సభ్యులుగా ఉన్న కాలంలో జరగాలని మేము కోరుకుంటున్నాం. భారతీయ జనతా పార్టీ ఆంధ్రప్రదేశ్ కూడా కేంద్ర ప్రభుత్వంలో ఉన్న పెద్దలతో మాట్లాడుతుంది. ఆంధ్రప్రదేశ్కు రావాల్సినటువంటి ప్రాజెక్టుల విషయంలో మేమందరం కూడా కృషి చేస్తున్నాం. తప్పకుండా ఈ ప్రాజెక్టులన్నింటి విషయంలో రైల్వే జోన్ విషయం కానీ, కడప స్టీల్ ప్లాంట్ కానీ, కొత్త ఓడరేవు కానీ, మిగతా 2 విశ్వవిద్యాలయాలు కానీ, మిగిలిపోయిన నేను 5 చెప్పినవి తప్పకుండా మేము దాని మీద ప్రయత్నం చేస్తున్నాం. త్వరలోనే సానుకూలమైన నిర్ణయం ఆంధ్రప్రదేశ్కు లభిస్తుంది.